안녕하세요, 다미랑입니다. 이번엔 잣나무 숲으로 솔로 캠핑 다녀왔습니다. 저번 영상이랑 다르게 바람 한 점 없이 조용하네요. 겨울엔 땅이 얼어 있어서 얇은 모팩을 준비했습니다. 텐트 피칭을 끝내고 바닥을 깔고 에어매트에 바람을 넣고 미니멀 캠핑도 할 게 많습니다. 미니멀이 아닌 건가? 베개에도 바람을 넣고 의자를 펴고 잠시 휴식 하지 말고 테이블을 설치하고 자리를 옮기고 짐도 옮기고 장작을 가져오고 화롯대를 설치하고 불 피울 준비를 합니다. 할 게 많죠. 근데 진짜 조용하다. 나무를 쪼개고 불쏘시개를 만들어서 불을 붙여줍니다. 얇게 쪼갠 장작부터 쌓아주고 잘 타는 솔방울도 넣어줍니다. 잘 탄다. 밥 먹을 준비. 오랜만에 고기를 썰어보네요. 오늘은 통차돌박이를 가져왔습니다. 항상 얇은 냉동 차돌박이만 먹어봤는데 두껍게 썰은 생차돌박이 맛이 궁금하더라고요. 맛있겠죠? 먼저 맥주로 입가심을 해주고 기대됩니다. 잠시 감상해봐요. 맛있겠다. 매운 파김치와 함께. 이번엔 매운 양념. 그런데 솔직히 말씀드리면 처음 몇 점은 진짜 맛있었는데 먹을수록 좀 느끼하고 차돌박이라서 그런 건지 제가 못 구워서 그런 건지 그런데 못 구울 수가 있나? 아무튼 많이 질기네요. 맥주랑 파김치가 있어서 다행입니다. 갑자기 연기 날이 저물고 아무도 없는 숲속에 조명을 밝혀줍니다. 맥주 한 모금, 잠시 불멍. 아까 느끼해서 다 못 먹은 차돌박이로 파김치찜을 만들어 보려고요. 고기를 굽고 파김치와 김치국물, 설탕, 물, 맛술 넣어주고 보글보글 끓여줍니다. 매운 생차돌박이 파김치찜? 질기다. 야식으로 오랜만에 생라면. 아침이 밝았습니다. 구독자 100명이 코앞이네요. 한 분 한 분 소중한 구독, 좋아요, 그리고 댓글들 정말 감사합니다. 다음에 또 만나요. 안녕.